ও মন্তাজ চাচা রে বো চাচা, ও আমার মন্তাজ চাচা। ওগো রঙ্গিলা, মনর লগে মন করিলায় বাগ, বউত দিনে পাইছি তুমার লগ। ওবা, খাড়া উসাইন রে বা মন্তাজ চাচা। বেবাটর এখান কিতা মাতরা? আমি কিতা তুমার প্রেমিকা নি? ইতা কথা যে আমারে হুনাইরায়? ও ভাইজান, ই গান আমি তুমার উদ্দেশ্যে গাইছি না আব্বা, চুরর উদ্দেশ্যে গাইছি। বউত সাধনার বাদে, বউত সাধনার উপরে আমি বউত দিনে তুমারে ধরছি। উঙ্গা চুরা বাচ্চা। জানে ওলান কইরা, কিতা যে কইতাম রে। ওবা, বিজাংরার ফুয়া। ইতা কিতা মাতরায়? আমি কিতা চুর নি, হ্যাঁ? না আমারে কুনু কিছু চুরি পাইছো? বাজান, নিচেতে দেখো, নিচেতে তাকাও, পাওয়েদি তাকাইয়া দেখো, চাইন কি কাম করছো? আমার এমরা তাকাই। উঙ্গা বিজাংরার ফুয়া বনাটি, বনাটির ঘরো আনার। কিতা? কিতা? ফাঁস লাগলে মরি যিমু, ফাঁস লাগলে মরি যিমু, মরি যিমু, মরি যিমু। কিতা কইতে, কিতা কইতে কও? ওবা, আমি নিচেদি কেনে চাইতাম, পাওদি কেনে চাইতাম? তুমার মাত কথায় তো লাগে রে বাবা, নি আমি তুমার পাও মনে চুরি করি আনিলছি। তাগা না রে বাজান, নিচেদি চাও, পাওর দিকে চাও, চাইন একটু সুনজর করি। ও হুনো চাইন বা, হুনা বিয়াক্কলর ফুয়া, দিশাহারার ঘরো বিদেশিয়ার মাত বা, আমি পাওর নিচেদি কেনে চাইতাম, পাওর নিচে তো মাটি। ও মন্তাজ চাচা, তুমার মাত কথায় তো লাগে রে বাবা, নি আমারে এখন মাটি চুর বানাইছো। বাবাজি, আমি মন্তাজ আলী উজ বলুয়ান, বংশগত আছে সম্মান, আস্তা সিলেটর মাইনষে জানইন, বাড়াইও না গুছা, বাদে তুমার জাগায় জাগায় উঠবো তুষা। খালি দেখো সইয়া, লইয়া যাইতে পারবায় নি বইয়া। চুরর মার বড় গলা, আরো ভাঙ্গন দুধার কলা। খবরদার মন্তাজ চাচা, খবরদার কইয়া দিলাম, আমারে চুর কইবা না, খুব অসুবিধা অইবো। হাসানি, খবরদার আমারে চুর কইও না, ও সোনার উম্মা, হালার ঘরো হালা, তে তুমারে ডাকাইত কইতাম নি? ওই, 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 অবশ্য তুমারে ডাকাইত কওয়া যায়, কারণ তুমি দিনের উপরে ডাকাতি করেছো, গোলাম বাচ্চা। ইয়া খোদার খালি চুর মন্তাজ চাচা, ও মন্তাজ চাচা, আমি এতিম অসহায় বলে, মা নাই, বাপ নাই, কেউ নাই। চাচা, খবরদার কইরাম চাচা, আমারে মিছা বদনাম দিবায় না, চাচা। মারিলাও, মারিলাও, মারিলাও গুলামর ফুয়া, মারিলাও। বেখর মাত মাতিস না। মন্তাজ আলীয়ে বিনা টার্গেটে কেউরে সৈন্য মারইন না, ইখান তো জানো। জানি। পাওর জিতা ইখান কার? ও সোনার মাই, ধরা তো খাইলাম, বিজাংরার ফুয়া তো বুঝিলাইছে। কিতা রে? ও চুরর ঘরর চুর, দেখ, জিতা কার আনছো, তোর কুন বাপর? ইয়া খোদার খালি, শুনো মন্তাজ চাচা। কি? জুতা তুমার নি বা? হ্যাঁ। আমি তো মনে করছি আমার, মনে সেম জুতা বা আমারও। দূর আল্লার আল্লাহ, দূর বারো বৈতলর ঘরর বারো বৈতল, তুমরার বংশগত হকলটি চুর বে, হকলটি চুর, অখন আর বাহানা খুজিতা, চপ্পারে জুতা খুলিয়া দে, চপ্পারে জুতা খুলিয়া দে। মন্তাজ চাচা, খবরদার কইয়া দিলাম, বংশ তুলবায় না, বংশ তুললে একটা মাত মাতবায় না। আমি কইছি পয়লাউ যে আমি বেখিয়ালে তুমার জুতা পিন্দি আইছি, তুমার সেম জুতার এখান আমার জুতা আছে, বুঝছো? তাইলে বেখিয়ালে পিন্দি আইছি। বুঝছো? আর তুমি আমার বংশ তুলিয়া মাতরায়, আমার বংশ কিতা বুঝলায় মিয়া? উঠিয়া চুর বাটপার গাইল্লাইরায়। অনো তুমার জুতা। ও মাই গো, জুতা কেন লাগি? ও মাই গো, আচ্ছা, গাঁওর মানুষ হুনাই যায়। আল্লার বেটা, বড় বড় মাত মাতরে, চিনস না আমি মন্তাজ আলী, চুরর ঘরর চুর অকল। এরা খবরদার, কিতা? তোর বাপর ঘরর আল্লার, তোর বাপর ঘরর কল্লা বাটাই দিমু। কল্লা বাটাইলিমু আল্লার ফুয়া, তোর বাপর ঘর অইলে মাত আমার লগে। ও সোনার ভাই, দেরানি বেটার জিয়াং দেরানি। ও ভাই রে, আরবার চুর কইবায় না, নাইলে শাসির দড়ি লইয়া পড়ি যিমু। চিনো না তো, শাসির দড়ি লইয়া পড়ি যিমু। কিতা কইলে? কিতা কইতে আবার? কিতা কইলে? লাগবা দেখি। দেখি তোর বাপর ঘর। কিতা, তোর বাপর ঘর। তুমি কিতা করবায়? তুমি কিতা করবায়? তোর বাপ। এরে বাঁচাও, এরে। এরে, গুলামর ফুয়া, বাড়ি মারি দিমু, বাড়ি মারি দিমু, গুলামর ঘরর গুলাম। খবিস বেটা, ছি, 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 ছি। দুনিয়াত কত মানুষ দেখছি, বেটার এখান বিজাংরা মানুষ দেখছি না, দেখছলায় নি? হারা দুনিয়া দৌড়াইয়া লইয়া আইছে। কইলাম, বে বুলে জুতা পিন্দি আইছে, বেটা বুঝতেও চায় না। আমার হাবি গুষ্টি তুলিয়া গাইল দে। আমরা বুলে চুর, তুমার থাকি বালা আছে। ফেরত কিয়া? آئی ہو میری زندگی میں تم بہار بن کے۔ আরে কদিন তো কেউ না রে গো। আর কাম নাই তো আবার। যে কয়দিন আমার যন্ত্রণা দিয়া আমার সাতাইলিছো, আটো আনামাতিয়া। میرے دل میں یوں ہی رہنا، میرے دل میں یوں ہی رہنا، تم কিতা খবর জানু বেগম? বালা আছো নি? কুলহীন সাগরো ডুবাইয়া জিকাইরায় নি আমি বালা আছি নি? জানু বেগম, একলা দুষ আমার নায়, দুষ তুমারও আছে। অয়, অয়, সবসময় খালি তুমার চউখো আমিউ দুষী আছলাম। প্রেম করতায় পারছো, কিন্তু বিয়া করতায় পারছো না। ও সোনা মাই গো, দেখরায় নি গো মাইজি গো মাইজি। তুমি তো দেখা যায় ডুবি ডুবি পানি খাইছো গো, তুমিও প্রেম করতায় জানো না নি? তুমারও কিতা প্রেম আছিল বেটার লগে? অইছে, যাইগি। হেষে আমার ফুয়া গিয়া সব তো তার বাপরে কইবো। ই বেউতা ফুয়া আবার কিতা কইতো? এরে, বাইত্তারে করে বাইত্তারে কিনে নোর, কারে বেবুতা কইরা? আমি না নি সবরে গিয়া কই দিমু। আমার বেটির লগে বেটাই না। মাইজির লগে যে প্রেম করে, আমি গিয়া সবরে কই দিমু। না রে পুত, তোর আল্লার দোহাই লাগে। ইতা কেউর গেছে কইস না। তে শরম বেটা। তে বেটায় আমারে বেবুতা কইলো কেনে? তুমি কও চাইন আমি কিতা বেবুতা নি? না, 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 তুই বেবুতা নায় রে ফুত। তোরে কে কইছে বেবুতা? বেবুতা তো অগু। এই, উবা কান্দিস না। এই, তোরে চাচায় 10 টেকা দিমু নে। তুই উঠেন কইস না ইটা। 10 টেকা নিতে দিলাম। 10 টেকা দিলে কেন? লাল হতে দি, লাল। ধর, ধর, ধর। এ রে, আইয়া মাইতে প্রেম করলে কাম তোমার। তুমি তো আসলে বুঝরায় না। এ যদি তার বাপর গেছে কয়, মন্তাজ আলী কি জিনিস বুঝরায় না আসলে। তোমার জন্য কোন হালত করবো, তুমি জানো না, তোমার আল্লায় জানো। এ কইতো না, আরে 10 টেকা দিছি, বুঝো না নি? কইতো না, তুমি জানো, কইতো নায়। না রে গো, কইতো না। এক কাম করস না, তোর এখান উন্না দিয়া যাচ্ছে না। উন্না? উন্না দি আবার তুমি কিতা করতায়? তোরে তো আর লাগাল পাইতাম না, আদে না বারে বছরে একদিন লাগাল পাইলাম। উন্না খান্তা দিলে স্মৃতি হিসাবে রাখলাম অনে, মাঝে মাঝে হুঙ্গি হুঙ্গি তোর কথা মনো করলাম। এ আফজল! বেটি কিতা কয়? বেটি প্রেমালা। ইস, চুপ। দেখে বাবা, ব্যাগটা দিছো। 10 টেকা। কিতা মাইজি? খাইও, মজা খাইও। মজা নি, খাইম তো। ও মাইজি, কিতা গো? ই কুন্তা নাই, আট। একদম, এই, বেরম কি, 10 টেকা দিয়া আর একদিন দেখা দিও। এই মাইজি। আচ্ছা, যাই গি। আচ্ছা। ইয়াল্লা গো জানু গো, তুই কিলান মন্তাজর ঘর কর রে। যদি আমার ঘর খান্তা করতে, সুখে শান্তিতে থাকলো অনে। আচ্ছা, ওয়ান হুঙ্গি হুঙ্গি কিতা করবায়? দিন কাটাইমু, গেরান বাক্কা ভালাউ লাগের। আচ্ছা, যাও। এসো তুমি বসো আমার হৃদয় মন্দিরে বন্ধু রে, আরে ও বন্ধু ও বাগির বাসরে, এত দিনে আইলায় বন্ধু রে, আরে ও, ইয়াল্লা, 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 ইটা আইন না কেনে? ও, ইয়া মালিক। বাবা, এই দেখো, মজা। মজা, বাবা। মজা। মজা খাওয়ার চাকরি যত দিন বেশ 12টা বাজে গা। কি মজা কইবে রে তুই? ওই তো ওলি তাই 10 টেকা আইছন বা। এই। ওই লাগ মজা আনছিল গিয়া। এই আরুয়ার গরু আরুয়া। অলি চাচায় তোরে 10 টেকা দিতা কেনে রে? তো না জান মাইজির মা। তুমি বলে গেলা কি রে, লাল 10 টেকা দিয়া কইলা, তুমি একটু ও সাইডে যান, ডাকিলাম কি দিয়া ভাই ও সাইডে। আর তুমি বেটার লগে যেন প্রেম আলাপ করছিলায়, ওই তো টেকা দিছিলা গো। হাসানি, ওলা প্রেম চলের নি, মিসেস জানু বেগম, কথায় আছে না নি? চুরর 10 দিন আর সাউদর একদিন। এই, আসল ঘটনা কিতা বাতাও, বাতাও হে হাসানি রে, 10 টেকা, বাতাও। বুঝলাম না কুন্তা, তুমি দেখি আরুয়া ফুয়ার কথা আমারে সন্দেহ কররায়। আর বাল্লাইস না, আর বাল্লাইস না। হাসাখান আমার ফুয়ায় কইছে, আন্তাজি কয়নি আরুয়া এঙ্গা মাইলে নৌরি। ওলা রঙ্গলীলা চলের নি, আমিও তো কই, তাই খালি বাইরম বাইরম ডাকে মাইলে নৌরি। যা রে ফুয়া, তোর কারণে আমারে কত বড় বেইজ্জত করিয়া লইলে। বাড়িত আইতে না আইতেউ তুই কত বড় উলি লাগাইয়া লইলে বাড়ির মাঝে। ও মাইজি, তুমি মনে হয় ভুলি গেছো গো। অলি জানু টেকা 10 টেকা দিলে না নি, তুমি ভুলি গেছো। ও টেকা দি মজা খাইলা। তোরে কুনু টেকাও দিছইন না তাইন। কোন যাই, তাইন কইলে, আমি কইলে বেটার লগে প্রেম কর। চুপ, খবরদার, খবরদার কইয়া দিলাম, আমার ফুয়ারে চাইতে তুই করবে না। আমার ফুয়ারে আদাইবে না, মাইলে নেউরি। বাপর বাড়িত গেছো, তার লাঙ্গলর লোক ধরছত না রে, বালাই যা কইরা, আর কই গু আছে তোর ইলা। এ রে, তুমি কিন্তু আমার উপরে অতিরিক্ত নির্যাতন করিলি না, কই দিলাম। তোর উপরে কিতা নির্যাতন করি? আমরা বান্দি। ও তার লাগি তো তোরে বাপর বাড়ি যাইতে দেই না বে। কিতা রে? কিতা রে? কিতা আমারে বালাই যা, কিতা রে? ওকে দিছে নি 10 টেকা? এ মাইলে নেউরি। এ রে, আমি কই না, ও ভাই, আই, চল রে। এ রে। মাইলে। ও, কোনো বিশ্বাস করো না তুমি। এলে মাইজি মনে হয় ভুলি গেছে গো মাইজি তুমি। ও, দুলারি, এটা করে দিলে বাবা, বাবা, মাইজি, মাইজি, মাইজি। ও সাদিয়া বেগম, ও সাদিয়া বেগম, ও সাদিয়া, সাদিয়া, ও সাদিয়া বেগম। কিতা খবর? আইছো নি তুমি? জান গো, দুনিয়ায় উল্টা পাল্টা অইতে পারে, বুঝছো নি? দুনিয়ার মানষে বেইমানি করতে পারে, কিন্তু আমি মনে হয় তুমার লগে বেইমানি করতাম না। আমি মনে হয় না কথা যেটা কই ওটাউ করি, বুঝছো নি? আমি এক জবানর মানুষ। আচ্ছা নি, তুমি ডরাও না নি? জান গো, আমি ডরাইতাম না। তুমার লাগি আমার জানে শান্তি। ইয়াল্লা, কার লগে মাতরা? মিস নাই, আব্বার লগে মাতরা, সর্বনাশ। আমি কারে ডরাইতাম? ডরার মতো আছে নি কুনু মানুষ? কও চাই। তুমার আব্বারে ডরাও না নি? ওই মাত মাতলায় রে গো সাদিয়া বেগম। তুমার আব্বারে কেনে ডরাইতাম? হি? তুমার আব্বায় আমারে যুদি দেখইন, বুঝছো নি? তাইলে ঘরর মাঝে আনি টানিয়া লইয়া যাইবা, নিয়া পরে চা খাওয়াইবা, ভাত খাওয়াইবা, এর বাদে আমারে বিদায় দিবা। অতদিন কইলা আমার আব্বারে ডরাও, তুমি আমার আব্বারে ডরাও না নি? সাদিয়া বেগম, কথা ইখান অবশ্য ঠিক কইছো, কিন্তু বেজার অইও না একটা কথা। তুমার বাপরে আমি ডরাই না, কিন্তু তুমার বাপ এমন কালা বিজাংলার ছালি, বুঝছো নি? তুমার বাপরে যুদি রাইত কাল কুনুগু মানষে দেখে, তাইলে ডরাই যিবো, স্ট্রোক করি মরতো পারে। হাছা নি? ওই যে, হুনো একটা কথা, তুমার বাপে আনি আমারে দামান বানাই, আমি মনাই কুনু তাল বাহানা, যা চাই তাও পাই। সুন্দর করি আমি মাতি। ও যা, জানে জিগা, তুমার আত খান্তা দেও না ভাই। তে অত নরম আত যা, তুমার আত দেখিয়া বুঝছো নি? হায় রে আল্লাহ, অত নরম আত অইতো পারে নি তুমার। জান গো, ও যা, একটা চুমা দিতাম পারি তুমার আতো? দিলাও, দিলাও। হায় রে, ও সুন্দরী। যা, তুমার আতর মাঝে সিরকেটর গন্ধ করে, নি? আল্লাহ, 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 খবিসর গরমি। ও ভাই, ও ভাই, চাচা, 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 ওয়াল্লা, আত ভাঙ্গি দের, আত ভাঙ্গি দের। এ রে চাচা, শক্তি আমার লগে দেখাইও না। গুলামর ফুয়া চারি। ও চাচা, ও চাচা, ও চাচা, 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 আত ভাঙ্গি দের, আত ভাঙ্গি দের, আত ভাঙ্গি দের। ও ভাই, ভাই, ও ওখান, ওখান তুমার আত ভাঙ্গি দিবো, তুমার আত ভাঙ্গি দিবো। এই, যা, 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 যা। এই, গুলামর ফুয়া, ছাড় দে, ছাড় দে, ছাড়, ছাড়, ছাড়। ওয়াল্লা, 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 ওয়াল্লা। ইয়াল্লা, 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 ইয়াল্লা। মারিলো, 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 মারিলো। তুই বাঁচাও, তুই বাঁচাও, বাঁচাও, গুন্ডা, গুন্ডা। তুই দৌড়ি এখানে, তুই দৌড়ি এখানে। বাঁচাও। তুই আমারে জুরে দিলে মন পাইছি না। এই, এই, তুই দৌড়ি এখানে, এই, এই। বাঁচাও। এই, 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 এই। কিতা অইছে? কিতা? কিতা অইছে? কিতা রে বা, তুই যেমন হাত দেখি যা, যা, যা। তুমার দল লেখা রে। এ, ধরতে বাদ দে। তুই তারে দৌড়াস কিতার লাগি? কোথায়? আমার ইজ্জত নিতো কে আছিল? দূর খবিস কি আন। উঙ্গা বাটি হলদির বাচ্চা, হি? এই, কিতা মাতরে, কিতা কইরে? উঙ্গা মন্তাজর হাফ লেডিস ফুয়া। ছি, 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 ছি। দেখরায় নি বা কিতা মাতে? ছি, বেশরম ফুয়া কুনানোর। বেশরমর লাখান মাতের কিলা? আমার ইজ্জত লইয়া টান টান লাগাইছে। কিতা রে মনাই? বিষয় কিতা কছাই আমারে? চরিত্র খারাপ, বদমাশ অই যায়। ইয়া মালিক, ইতা কিতা লাগাইলা বে? এ মতুই, ও ফেরত ফুয়ার লগ তুইও ধরছস, অগুর মাতর লগে তুইও হা দিরে বেটা। বুঝরে নি কুনু কিচ্ছু আমার এবলা? হুন, আমি দৌড়িরাম আমার মনর জ্বালায়, বুঝছস নি? আমি কি বিপদ থাকি ছুটিয়া আইছি। হে আমারে যেমনে দেখছে, আমি দৌড়িয়া আইরাম। এর মাঝে ফেরতর বাচ্চা মারছে উঠিয়া দৌড়। ওকে দেরাংলির বাচ্চা, বাট্টির বাট্টি। আল্লায় যুদি তুমারে আরো আধ আত লম্বা করিলতা, তাইলে কিতা করলা অনে? মন্তাজ অত লম্বা, তুই বাট্টি অইলা কিলান নি, হে? ও সোনারি, ওলাও আমি জান বাঁচাইতাম না, ইজ্জত লইয়া তুমার সামনে দিয়া আটতাম না। এক জেরা লম্বা অইলে তো ডাইরেক্ট আমার বিয়ার প্রস্তাব লইয়া গেলাগি নান্ডা বাড়ি। হুনো চাইন বা, এই বেদিশার বেদিশা, তুই কিতা ফুরি নি বে? হে, তোরে বিয়ার প্রস্তাব পাঠাইতো। ইগে ফুয়াফুরি কুনতা বুঝে নি বা? আর দিলে আমার ইজ্জত নষ্ট করিয়া। কি কষ্ট করি ইজ্জত খান বাঁচাইছি। আচ্ছা, বাহ, বাহ। ওলান রাগ উঠের কিবা নন থাকি ইটর আদলা লইয়া নাই তুমার মাথা ফাড়াইলাই। দেখরায় নি, কত বড় বেইজ্জতি, কত বড় বেইজ্জতি, গুন্ডা ইজ্জত লাগান নাই, দৌড়িয়া আইছে না। তুমারও দোষ আছে মিয়া, তুমারও দোষ আছে। তুমি কিতার লাগি দৌড়ো? ও সোনারে, তিনো বদমাশ এক অই গেছে না নি, তিনোগু বদমাশ। আমার ইজ্জত বাঁচান লাগবো। ইজ্জত আছে নেই। এ না, আছে নেই। এ বেটাই, তুমরা হাইস্কুলত বাদ বেটা, নতা লাগি দেখলায় নি কিতা করলো? হে? আমি আমার দৌড়িয়া আইয়ার, হে বেটা দৌড়িলে আমারে দেখিয়া, অখন আরো তিনটা মাতিয়া গেল। ওবা, আচ্ছা, তুমি এখান কথা কও চাই, তুমি দৌড়িরায়? আমি দৌড়িরাম আমার এক দরকারে, তুমি তার কই যাইতা যাওগি। আটো, আটো। তুমরা থাকি বালা আছি, মুখ পুরা মারিস না। তুই গাঞ্জা খাস, আমি তো গাঞ্জা খাই না। এই, গাঞ্জা খাইলে আমি মানুষ দূর বেটা, যা কি হল? বেজাল করিস না। আমার লগে, খাড়ো। আমার লগে বেজাল করিস না। কিতা করবে তুমি? আমি কিতা করমু? ওই যে, দেখ, চাইয়া দেখ। আমি এই, এই, মতই। চুরর বাচ্চা ওলান দৌড়িলে নি মারিয়া। সামনে থাকলে না, আরে দেখলে অনে। টেঙ্গো ধরি মারলে অনে, আছাড় বড় কুম্বাদি গেল না, ফিট কুম্বাদি গেল না, নিজে কইতে পারলে না অনে। মন্তাজর লাড়কা তুমারে পাইলাই। খালি ফিস দুয়ারো বাড়ি আইমু, ফিস দুয়ারো সিটকারি পড়তে তো ভাঙ্গিলিমু। ছি, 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 ছি। বরাবর বাচ্চায়। পাকনা বেটি, পাকনা বেটি ঘরো বাকি রইছলে, কুনু জ্ঞানী ছিল না। তোর বাপে আমারে ধরিয়া গোছাইছে। আর যেমনে মনে চায়, ওটা নাতেক নাঙ্গা মানা কররে। ওই, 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 এর লাগি গিয়া বাড়ি গিয়া পড়ি রইতে আমার বাপর কান্দাত। কিতা? আর খালি তেল মিন দিতলা। দিলা তুমার ফুরি কিতা মারছে বিয়া? দিলা আমার সে বিয়া? কিতা মাতরে? কিতা মাতরে? তোর অগুর লগে লাইন, অগুর লগে সম্পর্ক, অগুর লগে ওটা। তুমি নিজে চোখে দেখছো নি? কিতা মাতরে? তুমি নিজে চোখে দেখছো নি? হে, হে, আমার ফুয়া মিছা মাতরে। হে মিছা মাতরে। আমার ফুয়া মিছা মাতরে। হে মিছা মাতরে। আমার ফুয়া মিছা মাতরে। হে মিছা মাতরে। মিছা, মিছা, মিছা। জানোর তো আমি এই বনে বইছি। কেমন মানতে মারলে ঠিক আছে না, রাস্তাঘাটে আটা যায় না। জোয়ান ফুয়াইন্তর লাগি। কে আমাবু? এই ভাই, তুই মুখ বন্ধ কর। তুই একটা মাত মাতিস না। তুই তোর তোর মুনিমর গেছে কিতা লাগাইছত? আইছি মাত্র, আমারে শান্তি দিরা না। কাকা পাগল লাখান আমারে ধরছইন বেরিয়া। খবরদার কইয়া দিলামু, আমার ফুয়ারে কিকরিবে না। কম জাতর ফুরি আইনা জাতো তুলছি, আর যেতা মনে চায় তা করে আমার মাথার উপরে উঠিয়া। মাইজি গো, তুমার বাপ কিতা কম জাতর আছলা নি? তোর জবান বন্ধ কর, তুই কুনু মাত মাতিস না। তুই অইলে কন্ট্রোলর গুটি, সব মাতো মাতা তুই বেজাল লাগাস ঘরর মাঝে। চাল্লা গো মাইজি, আমারে খালি কয় আমি বুলে কন্ট্রোলর গুটি। তুমি কন্ট্রোলর গুটি গো, তুমি মনে হয় ভুলি গেছো গো। অলি বেটার লগে কুনু প্রেম করলায়? মন্তাজ বুড়া। ওই গো, মন্তাজ বুড়া, অলি বেটার প্রেমিকা। তুমি বন্ধ করো, হায়ওয়ানর ঘরর হায়ওয়ান, তুই মুখ বন্ধ কর। কেনে বন্ধ করতো? বাপে ফুয়ায় এক অইয়া মিছিল করো। মিছিল দেওয়া লাগলে দিমু, বৈঠক ডাকা লাগলে ডাকমু, সমাবেশ ডাকা লাগলে করমু। এর বাদে নানি অলি আর তুমারে সহ বানমু, চিনো নি? মুখ সামলাইয়া মাততে কইয়া দিলাম। সুন্দর লাগবে, সুন্দর লাগবে। এ বাবা, আমি মাতিস না। আমি রোজা লই আইমু নে বা, মাইজিরে বান্ধিলিবা। এ গুলাম, এ গুলাম, এ গুলাম, তোরে আইজ জানে মারি লাইছি, দরকার লাগলে তোরেও আইজ বানমু। গুলাম বাচ্চা অকলতা টাঙ্গি। চেঙ্গা বুড়া, আরে মন্তাজ বুড়া, তিতা, বেলা উঠে উঠিয়া। যে হাফ নাচাইরায়, অউ হাফ উল্টা সুবল দিব দেখবায়নে। আমারে নেস মারতো নায়, নেস মারবো তোরে। তোরে নেস মারবো। আইজ যদি আমার অউ সিধা আরুয়াগু না থাকতো, তে তো তুই যে অতা কররে নানি, আমি জীবনেও টের পাইলাম না। ওই, কোন দিন আমার কিতার মাঝে পাইছো? কিতা? কিতার পাইছো? আমার ফুয়া মিছা কইছে। মিছা মাতছে। আমার ফুয়া, এই মিছা মাতছে। আমার ফুয়া মিছা। তুমি তারে বিশ্বাস করো কেনে? তুমি তারে এই আরুয়া। এই 10 টেকা দিছে। 10 টেকা। 10 টেকা আমি দিছি, তারে ইগে দিছে নি? কম মাত। কিতা মাততা? কম মাত। কেনে মাততাম না? মুখর তো মাইলে নৌরির ফুরি মুখর তো দি ওলা বাড়ি দিমু নানি। একবারে 12 ভূত বাগাই দিমু। আমি বুঝি না, তুমি আমার কথা কানে লইতায় কেনে? তোর মাইলে নৌরি। এ রে, কিতা? মারা বাধা কই দিলাম। কিতা কইলি? কিতা কইলি? কিতা কইতাম? কিতা কইলি? হাছা কথা কইছি। বা মাইলে নৌরি। অলি তুমার বাপ। এ রে, মুখ সামলাই মাতবা কইতাম। কিতা? আর সহ্য করতাম না, বড় সহ্য করতাম। আর সহ্য করতাম না কইতাম। ইয়া পাক রব্বুল আলামিন, ইয়া কইছো করলাম কিতা, হি? তুরার লাগি তো ধরা খাইয়া আরতাম, জমর গাতো ফাও দিয়া আরতাম। ইয়া মালিক। সাদিয়া মনো করিয়া আমি তাইর বাপরে ধরিয়া, ইয়া আল্লাহ, ইয়া আল্লাহ। চউখো তোলান টাটা পড়লো নি আমার, হি? বেটিন্তর আত কুনখান, বেটাইন্তর আত কুনখান বুঝি না। তাই মনো করি তাইর বাপর আতো সুপা উমা দিলাই দিয়া। কিতা? মেলাইরা এখানে মিনি কেন মেলারে কিতা আছে? না, আসলে অইছে কিতা জানো নি? আমার আব্বার আর তুমার প্রেম দেখিয়া নানি আমার খুব ভালা লাগছে। সাদিয়া বেগম, না বুঝিয়া এড়াইও না, মেলাইও না, বুঝছো? সাটার কান্তা আজ যাও। হুনো একটা কথা, আমি তুমার প্রেমো সাগরে, ইলান প্রেমো পড়ছি, তুমার প্রেমে পুরা অন্ধ অইগেছি। বেটাইন্তর আত কুনখান আর বেটিন্তর আত কুনখান, কুনি আমরাও বুঝছি না, বুঝছো? আমি তো মনো করছি তুমার বাপর আত, আমি আরো চুমা চামা দিয়া, ইয়াল্লা। অখন আমার দোষ অই গেছে, নানি? আমি গেলাম পুকুর পাড়ো পানি আনাত, আর তুমারে কে কইছে আমার ঘরর জানলা দিয়া আমার বাপর লগে প্রেম করতায়? তুমি কিতা বুঝছো না আমার আব্বা ইখানো উবাত? আয় রে কপাল, কিতা মাততাম আর কিতা কইতাম, আ করি না, ওরকম দেখা যাইবো করিয়া। সাদিয়া বেগম, আমি তো মনো করছি তুমি, আমি যেলান তুমারে ডাকি, ওলান ডাকলাম গিয়া, ওয়াল্লা, রিপিট, রিপ্লাই আইলো, একবারে তুমার সুরে, তুমার এখান মাতলা আসলা, আমি যা যা কইছি তুমার বাপে একেবারে same to same, অবিকুল তুমার এখান মাতলা, আমি তো মনো করছি তুমি। কত তা আল্লাহ হুয়া করিয়া পাক রব্বুল আলামিন আল্লাহ বাঁচাইছইন। উল্টা পাল্টা কুনু মাত মাতছি না, না তো তিন শরম পাইলাম। এরে হুনো, ইলা আর কুনুদিন আমারে না জিকাইয়া আমরা বাড়ি যাইবায় না। আমার আব্বা তুমার থাকি চালাক। না রে সোনা, আমি আর নাই। কি বাঘর মুখ থাকি ছুটি আইছে, আল্লাহু আকবার। আল্লায় জানুন, আমার তো ভিতর লেংড়া উংড়া গেছে গিয়া। মেলানি কিতা অইলো? মায়ার টাইনি। সাদিয়া, একটা কথা কই, আমার ইতা কইয়া শরম দিও না, বুঝছো নি? আমি বিশ্বাস করো, তুমার বাপ মনো করি আমি মায়া দিছি না, চুমা দিছি না, আমি তো মনো করছি তুমি। আমি তুমার লাগি এমন পাগল অইছি, ভাত খাওয়াত বইয়ালে ভাতর খামর মুখো লইয়া তুমার কথা মনো করি, বুতাত বইলে তুমার কথা মনো অয়, উঠিয়ারলে তুমার কথা মনো অয়, ঘুমাইয়ারলে তুমারে রাইত স্বপ্নে দেখি। ঘুম থাকি উঠিয়া যখন দাঁত ব্রাশ করি, দাঁত মানছি, তখন আমি বুঝি যে ব্রাশ ইখান তুমি আরাই আমার মুখেদি ঠেলাইরায়, আমার মুখো তুমি পানি দিরায়, আমি কুল্লি করতাম। আচ্ছা, কতকাল ভালোবাসি। অইছে, অইছে, মুখখান বন্ধ করো, হ্যাঁ? আমার আব্বারে তুমি আমি মনো করি মায়া দিও, হ্যাঁ? ইতা উল্টা পাল্টা কিতা মাত মাত? তে মাতমু না নি? অতদিন ধরি আমার লগে প্রেম কররায়, আমার কণ্ঠও তুমি চিনো না, তুমি যার লগে যেতা ইচ্ছা তুমি অতা মাতো, আমারে মনো করিয়া, আমার বাপরে পর্যন্ত তুমি ছাড়রায় না। ইয়া মালিক, তুমি তো বড় ফেউতা মানুষ। আমি কইরাম বারবার তুমারে বুঝাই, আমি আসলে চিনতাম পারছি না। আমি কইরাম তুমার লাগি আমি পাগল, এমন পাগল অইছি বুঝছো নি, লাইলি মজনু শিরিন ফরহাদর প্রেমর কাহিনী হুনছো না? কিলা পাগল আছলা তারা, অলান আমিও পাগল তুমার লাগি। আসলে তুমার মাথাটা একবারে সিরিয়াস। যাও, তুমার লগে মাথা। এরে, হুনি যাও। এরে, ও সাদিয়া। সাদিয়া, সাদিয়া, সাদিয়া বেগম, সাদিয়া। ইয়াল্লা, ইয়াল্লা। বাজি, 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 বাজি। ইলা যদি রাগ করি অভিমান করি যাওগি, তে অইবো নি, কও চাই। কও চাই, ইলা রাগ গুসা কেনে দেখাও, কও চাই। আমি এতিম অসহায় অবলার লগে যদি রাগ গুসা তুমি দেখাও, তুমার জীবনে ভালা অইতো না। আমি আমার সহজ সরল মনটা তুমারে দিলাইছি, এই মনটারে তুমি ওখানে সেবা টেবা করি দিছে, আসাতে, আসাতে। দূর হরো, আমারে যাইবার দেও। হুনো না, রাগ গুসা বাদ দেও, আও না, ও পুকুর ঘাটো যাই। কিতা? ও পুকুর ঘাটো, পুকুর ঘাটো। পুকুর ঘাটো যাইতাম, নানি? পুকুর ঘাটো গিয়া দেখবায় সে আমার আব্বা বরিছে। দূর, ইখানো কেউ আইতো না, বুঝছো নি? ই বাড়িত মানুষ থাকইন না, ওখানো বইমু 5-6 মিনিট বাদে যাইবাগি না। আতখান ছাড়ো। আত ছাড়তাম কেনে? আমার আব্বারে গিয়া মায়া দেও, যাও। ইস। কি সমস্যা তুমার? আফতে ফত, আগাটে গাট, আস্তা গাঁওর মাঝে তুই একটা বেবাট, উঙ্গা লুচ্চা। ও মন্তাজ, তুই কিতা পাগল অই গেছত নি? পাগল যে অইছত, বাড়িত যা নি। তাগা না রে, তাগা না রে, তাগা না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে বন্ধু রে, রে। রং দেখছো, রঙর ডিবি দেখছো না, মিস্টার অলি মিয়া, মুখ সামলাইয়া কথা বলো। হেই মন্তাজ আলী বুড়া, আমারে যেতা কইবার সুজা সুজি ক, ই তেড়া বেকা কস কেনে? হাসানি, কুন্তা চিনস না, বাট্টি মানুষ মশার দুশমন জনগণে কয়, ও বদমাশ। আমার ফুয়ারে 10 টেকা দিছলায় যে কারণে, আমার ফুয়ায় তো গিয়া আমারে কই দিছে। ও নো মাত, তোর ফুয়ারে আমি 10 টেকা দিতাম কেনে রে? ইতা কিতা মাতো? এরে, এরে লাগাম বাড়িয়া ওরা ফুয়া, জিফরার তলে কথা রাখিয়া মাতিস না। আমি মন্তাজ আলী হুজ বলুয়ান বে। জিফরার তল থাকি মানে গগা থাকি কথা বার করিয়া আনতাম পারি। আর যেতা যেতা কররায় হকলতা আমি মন্তাজ আলীর কানো আয়। উঙ্গা বদমাশ। হাছা মিছা আইলে আমার দুষ নি? এই, যুদি হাছা অইয়া থাকে, তুই কুন্তা করতে পারবে নি? কিতা কইলে রে অলি, প্রমাণ অখন দিলাইলাম অনে, খালি নানি ঘরর বদনাম বারাবার অইযিবো রে। হুনো, বালায় বালায় কইয়া থইলাম, আমার বউর লগে যুদি আর মাতবায় নানি, তে আমি আর মন্তাজ আলী মন্তাজ রইতাম না, আমি রূপ পাল্টাইলিমু, অউ কইয়া দিলাম। কুন্তা বুঝলাম না রে মন্তাজ আলী, তোর বউয়ে আর আমি আমরা ছোট তনে বড় অইছি, একলগে লেখাপড়া করছি, তাইও বিয়া বই গেছে, আমিও বিয়া করিলাইছি, এরলাগি তোর সমস্যা কুনানো? বদমাশ, না, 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 মানষে হুনবো, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খোফাত তোর ঘরর খোফাত দে। তেনার কইল্লার লাখান যে মাতরে, তুই নু এখনো তোর খাইছলত পাল্টাইছত না। এই, আমার খাইছলতর কিতা দেখলে? বেটিন মাতানি, বেটিন মাতানি, নু রাস্তাঘাটে পাইলেও বেটিন দে, "হ্যালো ম্যাডাম", যেগু নানি, যেগু খালা, হগুরে ম্যাডাম কইয়া ডাকস, উঙ্গা খোফাত নল বেরত কুবাই। দূর বেটা, খামোখা এক মাত মাত। কিতা, এই? আমি পরিচিত ছাড়া কোনো মাতাই না। মুখ সামলাইলা কইয়া দিলাম, মুখ। তুই মুখ বন্ধ কর, তুই মুখ বন্ধ কর। এই, এই, আলী, এই, আলী, চুপ থাক। ইয়াল্লা। তুই কিতা করতে চাই রে? তুই কিতা আমারে গুলিয়া খাইলিবে নি অখন? গুলিয়া খাইতাম না, মন্তাজ আলীয়ে নানি জিদর ভাত খাইন না, চাবাইয়া ফালাইন, তুমারে কৌশলে সাইজ করমু। তোর লগে আর মাতার আমার ইচ্ছাও নাই। কি রে? কিতা? তুই কুদাই, লাঠি দি কুদাইরে নি আমারে? লাঠি দি কুদাইরে নি? আর যুদি আমার বউর লগে মাতো দেখবো, কল্লা উয়ার বার করিলিমু। কিতা? ইয়া, মালিক ঘরর বদনাম বারা যাইবো গি যুদি যাও রে। অখন যুদি মাথার মাঝে বাড়ি মারি আস্তা গাঁওর মাঝে গিয়া কইবে, "আমার বউর লগে তোর প্রেম", উঙ্গা খোফাত, তোর ঘরর খোফাত, মাইলে নইরি আন্দাই। ইতা কিতা মাতো? তুমি হুনলায় কই থাকি? তুই ইতা লুকাইস না, আস্তা গাঁওর মানষে জানে। দূরো, ইতা মিছা মাত, আন্তাজি আমার লগে মাতিও না। আচ্ছা, আমিও জানি হাছা, তুইও জানোস হাছা, আস্তা এলাকার মানষে জানে হাছা। আমার গেছে স্বীকার করতে কুনু অসুবিধা? অসুবিধা কুন্তা নাই, আসলে ইখানো তো আমার দোষ নাই, মনাইয়ে আমার পিছে পিছে ঘুরে, আমি পাত্তা উত্তা দেই না। আর মিছা মাতিস না, বুঝছস নি? শাক দি মাছ রাখিস না, বুঝছস? মতর মিজাজ অইযিবো গরম, পরে মাইরধর করমু, পাবলিকের কাছে পাইবে তুই বিরাট শরম। ও হুনো চাই মাত, আশ্চর্য, আমি কেনে মিছা মাততাম? বালায় বালায় স্বীকার করিলা কইলাম। মতই ভাই, বুঝার চেষ্টা করো, আমি কিতা স্বীকারাইতাম? বুঝার চেষ্টা করো রে গো। আমিও তো কই, কুকিলর বাসাত কাকে ডিম পাড়ে গিলা, হ্যাঁ? ওই। বিষয়টা এখন ক্লিয়ার অইলাম। ওই, কিতা ক্লিয়ার অইছস? মাথা ঠিক আছে নি তোর? কিতা মাতরে মতর সামনে আইয়া? চকুর সামনে অত সুন্দর মনোরম একটা রোমান্টিক দৃশ্য, মাথা কিলা ঠিক থাকবো? রোমান্টিক দৃশ্য? এই, হাছাত তো তোর মাথা খারাপ। আচ্ছা ভাই, আকটো, তুমার তানোর রিলেশন কতদিন ধরি অইছে? এই বেটা, এই, এই, বুঝস কিতা আর মাতস কিতা? আচ্ছা, আচ্ছা, হ্যাঁ? আচ্ছা ভাই, স্যার, ওই তুমি তাইন যেলা গফ কররায়, লাগে তো দুইজনর ইটিস পিটিস চলে। ওই, ওই, তুমার চোখ যেলা অলা যাইবো, বুঝছো? হ্যাঁ, সাদিয়া কই গেল? কুফার কুফায় সাদিয়া। দেখরায়নি, গুজারো জানে কর চিত অইয়া উঠতো, হ্যাঁ? কিতারে বন্ধু, তোর খালার ঘরর বইন কই? উবা রে বা, একটু সময় দে। তারা হাজিয়া গুজিয়া ইরাও একটু সময় লাগে রাখি। অনু তারা আইতা। কিতা বা মারুফ ভাই, কার লগে দেখা করাইবার লাগি আনছো? না, ও তো তার লগে দেখা করাইবার লাগি আনছি। আমার বন্ধু ঢাকা থাকি আইছে। বন্ধু, তার নাম অইলো গি ইমা, আর তার নাম অইলো গিয়া তামান্না। কিতা বা ডাকাইয়া ভাই, ভালা আছো নি? অত সময় ভালা আছলাম না, আপনারে দেখিয়া অখন ভালা অইগেছি। এ বন্ধু, ই কিতা কস? তোর লাগি তো ইগু আনছি না, তানরে আনছি তোর লাগি। এর লগে আমার 3 বছরর প্রেম বে। না বন্ধু, আমারও সুন্দরজন লাগবো, সুন্দরজনর লগে আমার প্রেম লাগাইয়া দেও, তা আমি জানি না। ইতা কিতা মাতস? আমার 3 বছরর রিলেশন, তোরে অখন দিলাইমু কিলা? বাপ রে বাপ, ওয়াইড বলো ছক্কা মারি বাউন্ডারি বারা। ইনো কিতা প্রেম প্রীতি বন্টন নাই তাই? ও বা সুফিয়ান ভাই, তুমি বড় ভাই, বড় ভাইর লাখান থাকো। তুমি ইনো কেনে? তুমি হরিয়া যাওছান। ও মারুফ, তুমার কথায় রে ভাই বিলকুল আরাম পাইছি না। অশান্তি, খাউজানি, অ্যালার্জি। আমার তামান্না দেখরায় নি, আমার চকুর সামনে ভাইসা রইছে ফটোর লাখান। আর ইবা ইমা, আমি কুন ফুল থইয়া কুন ফুল নিতাম না নি আর গলাত পিনতাম। আমি তো চিন্তা করি পাইয়ার না রে ভাই, ই প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পরেছি প্রেম মালা মরণ বালা। ওগো তামান্না। আমি তো ইতা আশা করছিলাম না। এরে সুফিয়ান ভাই, অততা মাতিও না, আমার বন্ধু ঢাকা থাকি আইছে। আও চান, আমরা হরিয়া গিয়া প্রেম করি, আও। যাইবায় নি বা? বা যাইবায় নি? ও বা, হরছেন দেখি, লেখ ভাই, প্লিজ। যাওগি, আটাত থাকো, যাও। যাও, যাওগি, যাও। যাওগি। কিতা? কিতা? মিষ্টি এক হাসি মাইরা তো আমার মন নানি, সরলা মন নানি উতালা করিলাও। প্রেমর যে প্রস্তাব দিলাম, কুনু কিছু জানাইলা নাই। দুইজন থাকি একজনে তো পরিত লাগতা আছলা না। আমার মনে হয় সিবুক বেড়াচ্ছে না, নানি? কিতা বিষয়? তুমারে নু আমরার ভালা লাগে না। ভালা লাগে না? ওই, আমি তো এলিয়ন সাব, কালা, বিলকুল কালা, বুঝছো নি? আমি তো ভাল্লুক। আমারে ভালা লাগতো না, ওতারে ভালা লাগে, ঢাকাইয়া গো সিলেটি। দূর রে বা, বেশি মাতিও না, যাও। ওই, আমি বেশি মাতি তো। এরে, এলাইচর ফুড়ি, ভাই, হুনিয়া যাও, ভাই, আও। এরে। কাস্টার, হ্যাঁ? দেখলায় নি। আচ্ছা, যাও, তোরা দিবায় নে, যাও। আইও কইছি। আমি যাইতাম না। তোর বাপ যাইবো। না। এ, তোর বাপ যাইবো। না, তুমি যাও। আমি যাইতাম না। কিতা কইলে? যাইতাম না। কিতা কইলে? এই, তুই না। আইতে নাই নি? না। আইতে, এরে আইও বে। না, যাইতাম না। আইও, আইও। বাড়ি কানো, বাড়ি কানো, আইও বে। না। ইয়া মালিক, এই তুমরা ইলা কেনে বে? তুমার খাইছলতি। আমার খাইছলতি? বলকা খারাপ টেটের ফুয়াইন, তুমরা আর তুমরার মা ভালা অইলেউ ভালা। আমি ভালা অওয়ার দরকার নাই, আইও নাইলে একবারে বাগান গিলিমু, আইজ কইয়া দিলাম। খবিসর ঘরর খবিস অকল দুইও উলারে টানিয়া এক জোড়াও ইনাইতাম পারলাম না। মন্তাজ বুড়া, মন্তাজ বুড়া, মন্তাজ বুড়া, মন্তাজ বুড়া। দক্ষিণ দেখি, বুঝছি না। দেখরায় নি, দেহটা ইটা কইরা মন্তাজ বুড়া, মন্তাজ বুড়া, এ রে ছুটাইলিমু হাড্ডির জুড়া। ওই যে ভাই তুমি আটকুরা। ওয়াল্লা, ওয়াল্লা, মন্তাজ বুড়ারে তুমি নিওগি। তুমি তুলিয়া নিওগি, খালি আন্দির মারে। ও, ও, দোয়াখান কর। ও দয়ার আল্লাহ, তুমার গেছে দিলে জানে চাইরাম। আমারে নেওগি, বদনামে আর ইতার যন্ত্রণায় নানি, আমি আর ঘরো থাকার মতো আমার ই মন মানসিকতাও নাই। নেওগি, শান্তি অই যিবায়, শান্তি অই যিবায়, শান্তি অই যিবায়, আইও বে। না। যাইতে নাই তো। এ যাইতে নাই তো, না। যদি ঘরো তালা মারি নানি, তোর কুনুগুয়াই আমার ঘরো আর হামাইতে পারতো না, কইয়া দিলাম। ও উলা ওগে কুন্তা চিনে না। হেমনে উন্দো অইয়া খালি খালি অগুরে দের জুর। ইগুরে ইলে এবার দেই না। ইগু কুটার লাগানোর বেশ কুদিয়ে নানি মজবুত অই গেছে। যাইতায় নাই তো? না। যাইতায় নাই তো? না, না। আইজ বার ফাটাই দিমু আবার নানা বাড়ি। না, এ দিমুগি। না, না, ওরে দিমুগি। মাই গো মাই, মাই গো মাই, মাই গো মাই, তেজ বাটা টুকি। মাই, মাই, মারো, মারো। মাই, যাইতে নাই তো? না। অখন লেম্বুর গোছা লইয়া দিমু ফাড়ানি। অখন লেম্বুর গোছা লইয়া দিমু ফাড়ানি। যাইবে রে। জানু বেগম। তুমি আমার দায়িত্ব রাখিছে দিয়া। ও ভাই, আও, হ্যালো। আমি কইছি তুমি আমার কাছে থাকতায় না। এরে হুনো, আমার জামাই কিন্তু সব খবর পাইলিছইন। আর নৌবানি যাইতো না। ও, হ্যালো। ইস। ওই, ওই, জানছে কানে আমিও বুঝছি। হে আমারে পাইয়া নানান কথাবার্তা কইছে। বিষয়টা লিক অইলো কিলা? লিক অইলো কিলা কইতে পারো না নি? আমার ফুয়ায় গিয়া কইছে। তুমারে বারবার সতর্ক করলাম যে আমার ফুয়া ইনো মাতিও না, মাতিও না। তারপরে তুমি আমার লগে মাতলায়। কইতো না করি 10টা টেকা দিলাম। এ পরেও কিলান কইলো? অউ 10 টেকায় ধরা খাবাইছে। তার বাপে জিকাইছইন 10 টেকা পাইলে কই, হে কইছে তুমার কথা, তুমি দিছো। আচ্ছা, তে মন্তাজে তুমারে কুন্তা কইছে বুঝি? কইরা রাতে বাকি রাখরা নি। অখন আমার ঘরো থাকা দায় পড়ি গেছে তুমার কারণে। তে কাম করো, ও নতুন করি আমরা সংসার করা আরম্ভ করি। আর আমার সংসার? ইয়ে মানে? ইয়ে মানে মারাইছইন। ও তুমরার লাখান কিছু নষ্ট অকলে নানি মানষর বালা ঘরো বেঙ্গা লাগাইয়া থইন। মানষর জামাইর বউ সংসারর মাঝে বেঙ্গা লাগাইয়া থইন, উঙ্গা লুচ্চার ঘরো লুচ্চা, তুই কিতা মাতলি আমার বউর লগে রে? ওই এ বাবা, ও লুইসা বুড়ারে বালা করি দেও, লুইসা ঘরো লুইসা কি নাই নু? ওই দেখো, ওই দেখো, মাই ধরুন না। কিতা বে? আমার উন্না দিও ফিরিত কররে নি, তুই দেখরে নি? তোর মার উন্না। এ, চুরর ঘরো চুর, এ, এ রে, এ রে। বাঁচাও রে, আমারে বাঁচাও। এই, এ, চুরর ঘরো চুর, এই। বাবা, মন্তাজ, কিতা অইছে কও চাইন, কিতা অইছে ঘটনা? মুরব্বি বেটারে মারো কেনে তুমি? মেটে কিতা? আর মাতলে না যে বেটারে কিতা হুঙ্গা দিতা নি? কইতে পারে লইছা বেটা, আমার মাইজির লগে প্রেম করে। এই আফজল, কিতা মাতস? মুখ বন্ধ কর। বান্দি, আমার ফুয়া লাগি যা শাসানি, তে কিতা মিছা কইছে নি? মুখ বন্ধ করতে কইরা, হুঙ্গা তেনার কইন্যার ফুরি। ওই, ওই, তুমরা যেতা বুঝরায়, তে সব মিছা। ওবা, একটা কথা আমারে কওছাইন বুঝাইয়া। ঘটনাটা কিতা অইছে, একটু বুঝাইয়া কওছাইন, বুঝলে তো বুঝতাম পারমু। ঘটনা রে বাবা, তেমন কুন্তা নায়। ও জানু আফায় আর আমি এক লগে লেখাপড়া করছি। হিদিন রাস্তাত পাইয়া ও ফুয়াইনর লগে আছলা, ও মাতাইলাইছলাম, ও মাতানিরে ওবা কি দুষ করলাম, ও বেটায় আমারে সন্দেহ করে। ও ইমানদারর ঘরর ইমানদার রে, ও পীর সাবর ঘরর পীর সাব রে, বুঝা যার তুই কুন্তা চিনস না। টুপ করি আসমান থাকি নিচে পড়ছস তুঙ্গা ফেরেস্তা। ও গুলাম, আমার ফুয়ারে নু 10 টেকা দিয়া কইলায় তোর বাপরে গিয়া কইস না। হুঙ্গা বেইমানর ঘরর বেইমান কুয়ার রে। হ্যাঁ। ই 10টা টেকা আমি মায়া করিয়া দিছি, এর লাগি দুষ অইগেলো নি রে বাবা, কও চাই। ওবা, তুমি এক্সট্রা উবা করাত লাগতায় উবা কেনে, হি? নিজর ফুড়ির লাগি কুনু কিছু নেও না, রাস্তাঘাটো মানুষ দেখিলে ছাড়ো না, মায়া করি 10 টেকা দিছো। খাড়া, বিষয়টা বুঝিলাই, চাচিরে মাতাই। ওগো চাচি, কওছাইন বিষয়টা কিতা, একটু খুলিয়া কওছাইন, শরম গরম ভাঙ্গিয়া কও। এবারে ভিতরর ফেস ফাস তার লগে খুলিয়া কও, নাইলে সমাধান অইতো না, জানো নি কি বেজার লাগতো। অলি ভাই যেখান কইছইন রে বাবা, ইখান একবারে হাছা। হুনলায় নি বা মন্তাজ চাচা, তুমার বউরে লইয়া অতটা দিন থাকি রে বাবা নি তুমি সংসার কররায়, তো তুমার বউ কিলান মানুষ, কি জাত মানুষ তুমি অখনো চিনছো না। বিচারায় তুমার বউরে রাস্তাত পাইয়া আগর তারা একলগে লেখাপড়া করতা, অউ হিসাবে মাতাইল। আর তুমি একবারে পাগল অইগেছো, সন্দেহ করিয়া বইতা। ইলান যদি একজন বালা মানুষরে আনি তুমি রে বাবা বারবার সন্দেহ করো, তাইলে দেখবায় তো আনি হিতে বিপরীত অইযিবো। তুমার সন্দেহর কারণে এক পর্যায়ে দেখবায় তো বালা মানুষ বাদ অইতে বাধ্য অইযিবো। অখন বুঝছো নি রে বাবা আমি কিতা কইছি তুমারে? বুঝছি রে, বুঝছি। ইলান নানি সন্দেহ করিও না রে বাবা। না বুঝা নিজর চউখে যত সময় দেখছো না, অউ যে কাম তুমি করলায়, অউ যে বাড়ায় কয়জন মানষে যদি হুনতো, তাইলে তুমার শরম, তুমার ঘরর শরম, তুমার বউর শরম। যাও অখন, যাও, চাচি লইয়া বাড়িত যাও। বাড়িত যাও। আসলে আমি বড় ভুল করিলিছি, আন্তাজি আমার জানুরে সন্দেহ করছি, এ বেশি মাতায় অতা করে, অতা করে, আসলে মাফ করি দিলা রে বাবা। আর বেজার অইস না জানু, আমার ভুল অইগেছে, আমারে মাফ করি দিলা। আচ্ছা, দিছি মাফ করি, যাও। ওরে তো না বাবা, ভুল অইগেছে, মাফ করি দিলাম। দিলাম, বাচ্চা, তুমি মাতরায় নি, তুমি মাতরায় নি, হকল কন্ট্রোলর গটি তুমি, হকল কন্ট্রোলর গটি। জানতে 10টা টেকা দিছইন তো নি, কিতা মিছা নি? ও ভাই, ও ভাই। ওগুরে বাড়িত নিয়া আনিবা, স্যার, দুইও ঠেং উপরেদি তুলিয়া আনি, তুই লগে বাদাম দিও। বেজার অইস না, যাই কি? বেজার অইস না, ঘুম গেছিল। আমি বেজার লাগাই। ও কিতা করলে বে? দূর, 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 দূর। তা হুঙ্গা দেওয়ার ফ্যামিলি না কিতা বা? ইয়া, যে গোসা গোসা দাড়ি দি মারছে চুমা, ইয়া। গাড়ি ফেলে, দেখো বা। ও বেটা মনাই, তোর তো মাথাত বুদ্ধি আছে রে। আমারে কত বড় এক শরমর তনে বাঁচাইছো। যাও রে বাবা, বুড়া বেটিন্তর পিছে পিছে যাও। না বেটা, আর বেটিন্তর পিছে পিছে যাইতাম না। তবে তোর গেছে আমার ফুড়ি বিয়া দিমু, তুই অইলে বুদ্ধিমান দামান। ইতা কিতা কও বা, হাছা কইরায় নি? ওই রে বাবা, তোরে আমার দামান বানাইলিমু। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। হুনলা তো আপনারা, আমি বুলি বুদ্ধিমান দামান। তা কথা আছে নি, আয় মারাইয়া দেখিস কিতা করে, আত দিলে আবার না করে, আমরা হুর দামান।